Brand new street and brand new me. 안녕하세요 여러분, 루치나예요. 오늘은 봄 신상 컬러 추가된 홀리카홀리카 버터블러 틴트 리뷰를 준비했습니다. 지난 FW 시즌 처음 출시됐을 때부터 리뷰하고 싶었으나 때를 놓쳐서 좀 아쉬웠는데 이번 봄 신상 컬러가 추가되었다 해서 얼른 리뷰 준비해봤어요. 꼼꼼하게 발색해봤으니 오늘 리뷰도 바로 시작해볼게요. 홀리카홀리카 버터블러 틴트는 기존 5 컬러에 이번 봄 신상 5 컬러가 추가되어 총 10가지 컬러 구성이에요. 한 손에 딱 들어오는 크기로 각각 본통에 컬러가 입혀져 있어 색상을 한눈에 찾기 쉬운 패키지예요. 근데 저는 개인적으로 홀리카 하트 틴트가 생각나서 그런지 깔끔하고 평범한 패키징인 점이 오히려 조금 아쉽더라고요. 어플리케이터는 버터 나이프처럼 한쪽이 평평하고 기울어진 모습입니다. 제형도 살펴보면 처음에는 제형이 덩어리져 올라오는데 버터를 펴바르듯 팁으로 제형을 살살 펴발라주면 입술 주름 사이사이에 컬러가 밀착되면서 아주 부드럽고 보송보송한 피니쉬감의 컬러를 연출할 수 있어요. 컬러를 펴바르는 타입이라 그만큼 얇고 밀착있게 발리기 때문에 덧발라도 뭉침없고 묻어남도 거의 없을 뿐더러 지속력 또한 정말 좋은 편입니다. 특히 입술에 발랐을 때 보송하면서도 뽀용한 질감이 시각적으로도 전달돼서 컬러가 너무 예쁘게 연출돼요. 그런데 이 제형 어디서 많이 본 것 같죠? 홀리카홀리카의 대표 하트크러쉬 벨벳 틴트와 비슷한 제형을 가진 롬앤 블러퍼즈 틴트 함께 제형 비교해봤어요. 하트크러쉬 벨벳 틴트는 확실히 버터블러 틴트보다 수분감이 많은 타입, 그리고 롬앤 블러퍼즈 틴트와는 정말 비슷한 제형을 갖고 있어요. 그런데 두 제품 다 컬러에 따라서 조금 단단한 제형, 더 부드러운 제형 다 섞여있는 느낌입니다. 특히 롬앤 블러퍼즈 틴트 좋아하셨던 분들은 홀리카홀리카 버터블러 틴트도 정말 좋아하실 거예요. 그럼 팔에 10가지 컬러 발색해볼게요. 앞에 5가지 컬러는 지난 FW 시즌 컬러들이라 확실히 웜하고 브릭톤의 컬러감을 가진 반면 이번 봄 신상 5 컬러는 핑크빛이 많이 도는 소프트한 색감을 갖고 있어요. 팔에 모든 컬러 발색해보니 제형도 더욱 잘 느껴지시죠? 클렌징 티슈로 지워보면 주름 사이사이에 남은 컬러들이 오랫동안 남는 느낌이 들었어요. 이제 컬러 하나씩 디테일한 발색 살펴볼게요. 먼저 지난 FW 시즌에 출시된 기존 5가지 컬러부터 시작할게요. 첫 번째로 1호 솔티드 컬러입니다. 립 베이스로도 바르기 좋은 살구빛의 누드 베이지 컬러예요. 흔한 베이지 컬러보다도 살짝 톤 다운된 색감을 띠고 있어 차분함과 화사함 두 가지 무드 모두 갖고 있는 컬러입니다. 제가 누드 톤을 잘 못 바르는 타입인데 이 컬러는 정말 좋아해요. 다음으로 2호 피넛 컬러입니다. 톤 다운된 오렌지와 브릭 컬러가 섞인 더스티 오렌지 컬러예요. 특히 우리 모두가 좋아하는 오렌지빛의 칠리 컬러라고 생각하시면 좋을 것 같아요. 가을의 분위기가 물씬 느껴지면서도 분위기 있는 립을 연출해줍니다. 그리고 3호 에이징 컬러입니다. 육안상으로는 브라운, 오렌지 컬러인 줄 알았는데 약간 빛바랜 브릭로즈 컬러더라고요. 브릭 같지만 은은하게 비춰지는 핑크 컬러가 여성스러운 무드도 연출해줍니다. 아! 지금 생각났네요. 딱 팟! 레드빈이 떠오르는 색상이에요.
네 번째 컬러는 사오 로제 컬러입니다. 누디한 살구 컬러에 로즈 컬러 딱 한 방울 섞인 브라이트한 색감을 갖고 있어요. 흰빛이 낭낭하게 돌아 그런지 약간의 형광빛으로 느껴지는 것 같지만 형광빛보다는 흰빛이 맞는 것 같아요. 다음은 5호 7 컬러입니다. 전체 컬러 중 가장 핫한 컬러, 브릭 베이스의 레드 컬러입니다. 보송보송한 제형과 레드가 어우러져 수채화스러운 화사함이 느껴져요. 얼굴빛이 벌써 한 톤 살아난 듯 하죠? 역시 레드가 주는 강렬한 분위기도 느껴집니다. I wish I could wipe my own memory out. I wish I could dream about somebody else. I wish I could talk when the silence so loud. 이제 이번 봄 신상 다섯 가지 컬러 살펴볼게요. 6호 러셔스 컬러입니다. 럭셔리인 줄 알았는데 자세히 보니 러셔스라 흠칫했었던 코랄 로즈 베이지 컬러예요. 말 그대로 코랄, 로즈, 베이지 세 가지 톤이 모두 느껴지는 크리미한 색감을 갖고 있습니다. 앞서 보여드린 4호 로제 컬러보다는 조금 더 코랄빛에 강하게 띄는 색상이에요. 그리고 7호 제스티 컬러입니다. 봄의 화사함이 느껴지는 코랄빛의 살구 누드 컬러예요. 지금까지 보여드린 컬러 중 가장 채도 있는 코랄빛을 띱니다. 마찬가지로 비슷한 색감을 가진 앞서 보여드린 로제 컬러보다는 흰빛이 빠진 조금 더 화사한 코랄 컬러, 방금 보여드린 러셔스 컬러보다는 채도 있는 코랄 컬러로 느껴집니다. 다음은 8호 리치 컬러입니다. 컬러만 봐도 여쿨 컬러다 라는 게 느껴지시죠? 컬러 자체는 비비드하지만 보송한 제형으로 뽀샤시한 느낌까지 드는 리치핑크 컬러입니다. 화사한 벚꽃이 생각나는 딱 봄에 어울리는 컬러예요. 다음으로 9호 바인 컬러입니다. 일명 고급스러운 립 컬러, 내 입술 컬러와 가장 흡사하지만 조금 더 혈색을 주는 MLBB 로즈핑크 컬러예요. 데일리, 드레시한 어떠한 룩과도 가장 자연스럽고 고급스러움을 줄 수 있는 색상입니다. 마지막으로 10호 비터 컬러입니다. 모브 컬러에 빠진 저로서는 이 컬러 보자마자 내 컬러야를 외쳤던 것 같아요. 톤 다운된 모브 핑크 컬러로 앞서 보여드린 9호 바인 컬러와 비슷해 보이지만 바인 컬러보다는 조금 더 딥하고 톤 다운된 색감을 갖고 있어요. 바인 컬러가 너무 브라이트하다 느껴지셨던 분들은 비터 컬러로 도전해 보시면 좋을 것 같아요. So loud, I wish, oh, I wish, I wish I could. 이런 무광 블러 타입 제형은 단독 발색도 예쁘지만 두 가지 컬러 함께 레이어드해서 발라주면 더욱 예쁘겠죠. 추천드리는 그라데이션 조합이에요. 보성 블러 타입 중에서도 가장 밀착 있고 묻어남이 적은 제형인 만큼 지금 같은 시국에 딱이죠. 특유의 흰기 도는 보송함과 무광의 무드 있는 색감이 입술을 더욱 화사하고 분위기 있게 연출해주는 것 같아요. 제형을 밀착 있고 얇게 펴바를 수 있는 버터 나이프 팁, 그리고 부드러운 버터 같은 제형과 크리미한 색감, 리얼 무광 피니쉬라는 특징이 모두 반영된 홀리카홀리카 버터 블러 틴트 10가지 컬러를 모두 살펴봤어요. 기존 FW 다섯 컬러는 무드 있는 오렌지 브릭톤, 새로운 SS 다섯 컬러는 화사한 핑크톤으로 더욱 컬러 쉐이드가 넓어진 느낌이 듭니다. 개인적으로는 다음번에는 꼭 플럼톤 컬러들도 출시되었으면 하는 바람이에요.
그럼 오늘 리뷰도 제품이 궁금하셨던 분들께 도움이 되었길 바랍니다. 여러분, 우리 얼른 더 예뻐져요. 안녕!